নমস্কার। J S পৌপেজেত্ত বারো প্রদীপ সিংহ ইউটিউব চ্যানেলেত্ত প্রতি রবিবার জে এস পৌপেজে মোর ব্যক্তিগত বিশ্লেষণ। আজিকার এ টপিকগ ইলতাই আমার মানুর ভিতরে ইন্টারকাস্ট ম্যারেজ যে প্রবণতাহান, যে ব্যাধি আহান সমাজর বুকে উঠিয়া আহের, এহান নরগজে আজিকার টপিক। আমার সমাজ ব্যবস্থাহানাত বেজাতি বিয়া করানি এহান ডাঙর অভিশাপ আহান। এহান অতীতেও আছিল এবং বর্তমানেও আছে এবং ভবিষ্যতেও থাইতই। এ ব্যাধি আহানাত্ত কোনোগো মুক্ত অনা নুয়ারেছি এবং মুক্ত অনাও নুয়ারতারা এবং ভবিষ্যতে মুক্ত অনাও নুয়ারতারা। তথাপিও এই যে বেজাতি বিয়া করানির প্রবণতাহান, আমার সমাজে হারপা হারপা বাড়ে যারগা। এহানর মূল কুঙ্গ দায়ী? বা কিতারকা অর? এহানর কাই আজিকার এই ভিডিও। আজি মোরতা মাতানিহান হুনিলে, এ টপিক এগর গজে খুব স্পর্শকাতর টপিক। আমারতা এহানর গজে কোনোগো স্পষ্টবাদীভাবে মাতে নুয়ারতারা। কারণ হাব্বিগি কোনো সূত্রে বা কোনোগো কোনো সূত্রে গিয়া পতাবন্ধ অইয়া থাইতে বাধ্য অইতারা। কিন্তু বাস্তবে যেবাকা চিপরে রূপে হাব্বি দূরত্ব মেনটেন করিয়া থাইতারা। এহানর কা কুঙ্গ দায়ী মাতলে পয়লাকার উত্তরহান ইলতাই নিজর বাপক এবং মালক সম্পূর্ণ দায়ী। এই যে ঘটনার কা যেতা এ ফাঁদে পড়তারা, ঔতার কা পয়লাকার যদি দায়ী যদি মনে করিয়ার, তানুর গার্জিয়ান দায়ী। গার্জিয়ানর উৎসাহ এবং প্রবণতার কা এতাই অরতা। যদি গার্জিয়ানর ঠিক গার্জিয়ান নাইলে বা না থাইলে এতা ঘটনা ঘটিয়া যারগাতা। সাধারণত খুব খুব করে বিচার করলে এ প্রবণতাহান অতীতেও দেখেছি। আমি সকল শিক্ষিত মাতিয়ার তানুর রাঙে নিয়ামর। আরাক আকতা ইলতাই জীবনে জিংতা অনার সালেদে অইতারা। কিন্তু হাব্বিগিরাং করানির পিছেতে অনুতপ্ত বোধ আহান জাগের এবং জাগিয়া উঠের। এই অনুতপ্ত বোধ অহানর কা আজি তানু অনেকগ ফিরিয়া আইতারা, অনেকগ সমাজর সুতে হমিয়া কাম করানির চেষ্টা করতারা। এহান আমি বর্তমান যুগেও আমি দুয়াগরাং দেখিয়ার। অনেকগ যদি সমাজর সুত বরানির চেষ্টা করলো, জাস্ট মালক বাপকর কর্মত বরানির সালেদে লোকচার আহান করলো, কিন্তু নেক্সট জেনারেশন উহানি আর দরিয়া থনা নুয়ারতারা। এতা অইলতাই আমার সমাজর ডাঙর ব্যাধিহান। এ ব্যাধিত্ত যদি মুক্ত অনা মনেইলে, 1 নম্বর অইলতাই হয়তো সাইট আহান বাসানি লাগতই। যেগো এতার ফরিয়াদি অইতারাগা, ঔতারে টোটালি আমি বর্জন করি, টোটালি আমি ইগনোর করি, তানুরে undeclared dead declare দিই। যদি না, খানি যদি রিলেশন থনা মনেয়ার বা রিফর্মেটিভ নেচার করানি মনেয়ার, তানুরে সমাজর পয়লাই মাতৃভাষাহান, লগে কালচার হিকুইয়া নিজর জাতর সুতে থনার চেষ্টা করি। এতার কা মাতিয়া আমি পয়লাই দায়ী অইলতাই নিজর ঘরে মাতৃভাষাহান যদি রক্ষা করে পারতারা, সাধারণত ঔ ফ্যামিলিত এতা ঘটনা না চলত। যেতার ঘরে নিজর মাতৃভাষা না চলের, ঔ পরিবারে এতার প্রবণতাহান নিয়া সার্ভে আহান করিয়া চেইলে দেহে পারতাঙাই শিক্ষিত মহলর ভিতরে। মোর ব্যক্তিগত এসাদে পরিবারর লগে সাধারণত নিঙলপি যেতা লাঞ্ছনা এবং বঞ্চনার মুখামুখি অইয়া ঔ জঞ্জাট উগত্ত মুক্ত করতে গিয়া যে লিগ্যাল ফাইটহান করিয়া আনেছিলু কতগো পরিবারর নিঙল সুশিক্ষিত। তানুর দুঃখ বেদনাদায়ক য়ারি উতা হুনলে তুমি মাতিলার ভাষা নেই। তানু অসহায় অইয়া যে অবস্থায় আসি এবং দিনে দিনে তিলে তিলে মরতারা, ঔহান ভাষায় প্রকাশ করে নুয়ারি। এমনকি নিজর শৌজিপুত ডাঙর অইলেও ঔ বেদনা ঔহানাত্ত তানু মুক্ত অনা নুয়ারতারা। আজিকার এ ভিডিওগো কুনোগরে আঘাত দেনার কা নাগই। আজি যদি ঔ মানু উতা তুমরও সমাজরে অনুভব করতারা আরো, তানু পিছেদে হারপেইতারা এহান কতিহান জীবনর ভুল করেছিহান। কিন্তু শেষ পরিণতি ঔ ভুল উগরে রিভাইভ করানি আর পথ নেই, আর পথ না থার। আমার সমাজ ব্যবস্থা এতার স্থান নেই। তানুর ভুলর কা সমস্ত মালক বাপক আনডিক্লেয়ার্ড ডেড হিসাবে থাইতারা। সমাজর উচ্চ স্বরে টটরা নুয়ারতারা। কোনোতেই জানা নুয়ারতারা। সম্পূর্ণভাবে নিজরে কৃত্রিম জেলখানাহানাত বন্দী করিয়া আছি। এসাদে আমার সমাজসেবী বহুগ এবাকাও দেখিয়া আসি এবং দেখতাঙাই এবং দেখিয়া আয়া তানু নিজরে এক আমি ডিক্লেয়ার জেলখানাহানাত বন্দী অইয়া থাইতা। ধন্যবাদ।